state of mind. We're buzzing from the heart. 안녕하세요. 플로리스트 구경민입니다. Trees to climb, swing right up to the sky like E.T. on his bike. 오늘도 무탈한 하루를 보내자 이런 마음으로 하루를 시작하는데요. 다양한 손님들을 접하다 보니까 많은 일들이 생기거든요. 그래가지고 오늘도 아무 일 없이 무탈한 하루를 보내자 이런 마음으로 하루를 시작하고 있어요. 딸아이를 유치원에 보내주고 그때부터 신이 막 나는 것 같아요. 두근두근 하는 마음으로 항상 와서 꽃을 만지고 있어요. 제주도 새로운 곳에서 무언가 새롭게 시작하려면 그게 꽃이 되면 어떨까 생각해 보다가 관심이 생겨서 배우게 되었고, 마침 신랑이 와인바 할 만한 공간을 찾았다 라고 하길래 그냥 덥석 물었죠. 그러면 거기 작은 공간에서 나 꽃집 하면 안 될까? 이렇게 말한 게 지금까지 이어져서 꽃집을 운영하고 있어요. 그러니까 낮에는 꽃집과 카페로 운영이 되고 있고 저녁에는 와인바로 운영이 되고 있는데, 시간을 나눠서 여러 공간으로 쓰일 수 있는 게 장점인 것 같고, 이제 여러 용도로 쓰이다 보니까 공간이 부족하다고 해야 되나? 그런 약간 어려움이 있어요. 하루 24시간 중에 오롯이 나에게만 집중할 수 있는 그런 공간인 것 같아서 아무것도 하지 않고 있어도 마음이 편해지는 그런 공간, 저만의 아지트 같은 공간인 것 같아요. 나만의 아지트 같은 공간이 생김으로써 마음의 여유가 많이 생긴 것 같아요. 회사에 그냥 긍정적으로 변했다고 해야 되나? 예쁜 꽃을 매일 볼 수 있고 꽃향기도 매일 맡을 수 있으니까 그게 제일 좋은 것 같고, 보람을 많이 느낄 수 있는 일인 것 같아요. 사람들이 마음을 전하는 일이 어려운 일 중에 하나라고 하는데, 그 사람들의 마음을 꽃으로 제가 대신 전달을 해줄 수 있는 일을 하는 거잖아요. 거기에서 온 큰 보람을 느끼는 것 같아요. My father loves my mom. 같은 공간에서 일을 하지만 서로 다른 일을 하잖아요. 일단 그게 제일 좋은 것 같아요. 같은 공간에서 서로 다른 일을, 자기가 좋아하는 일을 하니까
뭐 부딪히는 일도 없고 대화할 시간이 솔직히 일하는 시간밖에 없거든요. 출퇴근 시간이 다르니까 이렇게 같은 공간에서 일을 하니까 대화를 오히려 더 많이 하게 되더라고요. 그래서 그런 게 좋은 것 같아요. 지금 부캐 작업 중이에요. 웨딩 촬영 오신다고 하셔가지고 엄청 찾아보시고 오시겠죠? 그냥 제 꽃이 마음에 들었나 봐요. 그래서 오시는 거 아닐까요? 어떤 분이 메시지가 왔어요. 아침부터 사장님 피드 보고 너무 예쁘다 이렇게 생각하고 있었는데 그 꽃이 제 꽃이었어요. 남자친구가 주문한 꽃이더라고요. 이렇게 메시지가 왔는데 너무 기분이 좋더라고요. 그러면서 마지막에 오래오래 꽃집 오래오래 해주세요 이렇게 했는데 그게 되게 아직도 기억에 남는 것 같아요. 여기 물 꽂아볼까요? 햇빛 드는 데를 붙이 마시고. 감사합니다. 꽃을 선물하는 건 세상에서 제일 멋진 일인 것 같아요. 그 꽃, 선물 받는 꽃보다 그 꽃을 선물하는 마음이 더 예쁜 거거든요. 그래서 꽃을 사러 오는 남자분들을 보면 더 멋져 보여요. 그래서 더 예쁘게 해드리고 싶고 그렇더라고요. 꽃의 크기와 가격에 상관없이 평범한 하루를 특별한 하루로 만들어주는 큰 힘을 가졌구나. 그리고 꽃 한 송이로 마음에 전하는 일은 어렵지 않구나. 그런 걸 알게 되었고 생각보다 꽃이 주는 힘은 크구나. 이걸 제일 많이 배우게 되었어요. 기념일은 그 자체로도 특별하잖아요. 근데 제가 만든 꽃다발이 더해져서 그 날이 정말 정말 잊지 못할 날이 된다면 너무 좋을 것 같은 거예요. 1년이 지나서 또 그 기념일이 돌아왔을 때 또 제가 만든 꽃을 선물을 받는다면 저도 기분이 또 좋고 그렇게 해서 오시는 분들이 계세요. 그러면은 제가 기분이 좋더라고요. 저희 가게에 오시는 분들은 제 꽃이 좋아서 오시는 분들이더라고요. 그냥 뭐 특별하게 꾸미지 않고 제가 쓰는 색감, 뭐 포장법 그냥 그런 게 좋아서 오시는 분들이 많더라고요. 그래서 앞으로도 저를 닮은 꾸미지 않은 자연스러운 그런 꽃을 하고 싶습니다. Talking about the pink skies, I think our hearts are starting to show that it's better you.